হ্যালো ভিউয়ার্স, আমি কামরুল রাসেল, সিলেটি ভাষায় আজাইরা ফেসালর প্রোগ্রাম আজকে 3 নম্বর সিরিয়াল লইয়া আইলাম। ইনো খালি দেখি খালি হকলে খালি চা খাইন আর পান খাইন। আচ্ছা, আমরা আজকে চা পানর টপিক ছাড়া অন্য টপিকসে মাতমু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন? ও ভাই, দেশর বাড়ি কই? একটু দাঁড়াইন না। ভাই, দেশর বাড়ি তো সিলেট জকিগঞ্জ। আচ্ছা, লন্ডন আইছইন কিতা লাগি? লন্ডন আইছি আটি আটি ঘুরাত। কিলা আইছইন কেনে? আইছইন কেনে কেন লন্ডন? পয়সা রুজির লাগি। পয়সা রুজির লাগি। বর্তমানে এক পনে কত হয় দেশর? 162 টাকা। 162 টাকা। আইছইন কয় বছর অইছে? অই যার তো 4 বছর। তে 4 বছর, পয়লা আইয়া কত করি পাইছলা? পয়লা আইয়া পাইছি 117 টাকা। তে এখন বাড়ি গেছে না নি পাউন্ডর দর? বাড়ি গেছে। টেকার দর কমি গেছে। ইটা বালা চোখে দেখরা না বাদ চোখে দেখরা? এটা তো আমার বাংলাদেশের অবনতি হয়েছে, এটা বাদ চোখে দেখলাম, অফ কোর্স। তবে আমরা লন্ডনে তুলে ভালা অইছে। আগে এক পন ভাঙাইলে কত পাইতাম, তাইন কইছইন 117 টাকা, তার আগে আরো কম আছিল। এখন 162 টাকা। 2 দিন বাদে পাউন্ডর রেট অইবো গিয়া 1 পাউন্ডে 200 টাকা। বাংলাদেশর লাগি ভালা অইলো না মন্দ অইলো, ইটা জানার বিষয় নায়। লন্ডনিরা খুব খুশি, কিন্তু জানি না, যদিও বাংলাদেশর কারেন্সিটা নিচে লামের, ভবিষ্যৎ কই যাইবো। ভিউয়ার্স, দেখরা নি, লন্ডনর বাঙালি পাড়াত বিশেষ করি মানে হোয়াইট চ্যাপেলো খালি চা খাইরা, খালি চা খাইরা। ভাই সাহেব, একটু খাড়া অইবা নি, তোরা তো আমরার দর্শকর লাগিয়া। আপনার দেশর বাড়ি কই? আমার দেশর বাড়ি সিলেট। সিলেট কোন এলাকা? সিলেট সদর। তে সিলেট সদর, তে লন্ডন আইছইন কিতা লাগি কইতা পারবা নি? লন্ডন তো ইনকামর লাগি আইছি। ইনকামর লাগি। এখন তো বর্তমানে 1 পাউন্ডে কত হয়? 162 পাউন্ড। আগে আইছলা কতদিন আগে আপনে? 3 বছর। 3 বছর আগে পাউন্ডর দাম কত আছিল? 127-28। 127-28। বর্তমানে পাউন্ডর দর বাড়ি গেছে। জি। এখন টেকার দাম কমলো না বাড়লো? টেকার দাম কমলো। টেকার দাম কমলো। তে আমরা লন্ডনর লাগি কোনো অসুবিধা নেই? আমরা লন্ডনর লাগি অসুবিধা নাই, দেশর লাগি অসুবিধা। দেশর লাগি অসুবিধা? দেশর লাগি। দেশর currency down. Currency down. Viewers, তাইলে আমরা লন্ডনির লাগি কোনো অসুবিধা নাই। দেশর কারেন্সি যে সময় যাউক, কিন্তু আমরার তো পাউন্ডর দর বাড়ের। লন্ডনিরা খুশি, জানি না দেশর ভাইয়াইন আপনারা কতখান খুশি। বেজার অইলে তো আমরার কিছু করার নাই, আমরা তো আর কমাইছি না। সালাম আলাইকুম। ওয়ালাইকুম সালাম রহমতুল্লাহি বারাকাতু। মুরব্বী, আপনার দেশর বাড়ি কই? ছাতক। ছাতক কোন গ্রাম? মইনপুর। মইনপুর। লন্ডন কত বছর আগে আইছইন? 14-15 বছর অই যার। আইছলা কিলা? আইছলাম তো ভিজিট ভিসায়। ভিজিট ভিসায়। হ্যাঁ। তে আর ইগু লাইনো গেলাম না। বিয়া শাদী ও দেশো করছিলা না দেশো করছিলা? না, না, দেশো। দেশো। আল্লাহর রহমতে পরিবার পরিজন নিয়া বাচ্চা কাচ্চা কয়জন? বাচ্চা চাইরজন। চাইরজন। সব ও দেশো না দেশো আছে? তারা তো আছইন। আচ্ছা, বর্তমানে বাংলাদেশো পাউন্ডর রেট কিন্তু খুব বাড়ি গেছে, আপনে কিলা দেখরা ইটারে? এটা খুব ক্ষতিকর। ভাই, আপনার দেশর বাড়ি কই? মৌলভীবাজার। মৌলভীবাজার কোন এলাকা? ওয়াপদা রোড। ওয়াপদা রোড। আচ্ছা, টাউনর মাঝে না নি? জি। আচ্ছা, মৌলভীবাজারে একটা শব্দ আছে, অনেকে ইটারে লইয়া মজাও করে, অনেকে আবার প্রশংসা করে। কইন চাই মৌলভীবাজারে তো কোন কথাটা কওয়া হয়? আমরা একটা জিনিসটা লইয়া সবে মানে শরম দেইন, ইটা অইলো আমরা বলে ফগা। সো ইটার মিনিংটা অইলো তারা ইটা ডাকে এখানে আমরা মুসুরি আবার ফাঁসর ইসলাম। সো ইটা অরিজিনাল জিনিসটা অইলো ইটা ঐক্য, আমরার যে ঐক্যতা আছিল, আমরা ছোট থাকি বড় করিয়া সব মানুষ আমরা সমান। ওটার অইলো একটা বহিঃপ্রকাশ, যেটা ইটা অইলো আমরা ভোট দিয়া পাস করাইছিলাম, ওটার লাগি তারা আমরা মজা করিয়া কয় ফগা। বিষয়টা অইলো ইটা আমরা আসলে যে ছোট আর বড় আমরার মধ্যে ভেদাভেদ নাই, আমরা আন্তরিক সব। ভিউয়ার্স, তাইলে আমরা একটা জিনিস প্রমাণ পাইলাম আজকে যে মুচি বেটা অইলেও সেও বাংলাদেশর নাগরিক, তারও কিন্তু ভোটে ইলেকশনে খেলিয়া সে কিন্তু চেয়ারম্যান অওয়ার যোগ্যতা রাখে। কুনানো? বাংলাদেশর একমাত্র ডিস্ট্রিক্ট মৌলভীবাজারো। আমি স্যালুট মৌলভীবাজারিন্তরে, আপনারা দেশর সমান গণতান্ত্রিক অধিকার রাখছইন। ভাই, আপনে যে মৌলভীবাজার ওয়াপদা রোডর যে আপনে পরিচয়টা দিলা, জি। এই ওয়াপদা রোডো মাঝে মাঝে কিতা আপনারা যে বাইরকা মারইন নি মাছ ওয়াপদাত? না, ইটা না। আমরা টাউনর ভিতরে তো, সো ইটা নাই ইটার মাঝে। মনু নদীত গেছইন নি কোনো সময় বাইরকা মারাত? না, মাছ মারাত গেছি না, বাট দেখাত গেছি। দেখাত গেছইন? জি। আচ্ছা, তে মাছর হিসাব তান গেছ থাকি লইয়া লাভ নাই। আপনে হুরু থাকতে টাউনো কোন খেলাটা বেশি খেলছিলা? Cricket, football. তাইলে মার্বেল, গুট্টি, গাইয়া, দুইয়া, একা, এরার গেছ থাকি পাওয়া যাইতো না বেশি। ইতা খেলছইন নি ডাংগুট্টি? গুট্টি খেলছি, যে মার্বেল। মার্বেল খেলছইন? জি। তে মার্বেল খেলতে গিয়া হুরু থাকতে কিতা মায় মুরব্বি বা এলাকার বখাটে কোনো বড় ভাইয়াইন্তে সাতাইতো নি? না, দেখলে দৌড় মারতাম। ইখানে মার্বেল তো ইগু তো জুয়া খেলা নায়, তে আপনে হুরু থাকতে কেনে দৌড় মারতা? না, এটা আপনার কথা, আপনার ধরিলেন একটা আছিল যে মুরব্বি কথা মার্বেল খেলা দেখলে এটা অসম্মান অই যায়। That's why আমরা আর কি দৌড় মারতাম, যেটা রাইতাম, এই জিনিসটা মানে বাদ, আমরা মার্বেল খেলাটা। ভিউয়ার্স, আমিও আমার গ্রামো থাকতে কিন্তু মার্বেল খেলাইতাম। হুদাহুদি কিতার লাগি একটা মুরব্বি আইয়া আমরারে দৌড়াইতা। তো আমি মনে করতাম মনে হয় ইগু মনে হয় এমন কোনো একটা বাদ খেলা মনে হয় বা হারাম বা জুয়া, ইলা তো কিচ্ছু আছিল না। এখন তো বড় অইয়া লন্ডন আইয়া বুঝলাম যে না, ইটা তো সুন্দর একটা খেলা আছিল, অতীতর স্মৃতির খেলা। যেরা গ্রামো এই মার্বেল খেলতে গিয়া আপনারা অনেক সময় মায় মুরব্বিন্তর দৌড়র শিকার অইছলা, আপনারা সকলে লাইক কমেন্ট দিবা আর আপনারার হিস্ট্রিগুলা থোড়া শেয়ার করবা। Thank you. ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেশর বাড়ি কোন জায়গা? ছাতক থানা। লন্ডন কতদিন অইছে আইছইন? 16 বছর। কাম কররা কিতা? আমি রেস্টুরেন্টো করি। রেস্টুরেন্টো? জি। আগেদি না পিছেদি? পিছেদি, শেফ। আলহামদুলিল্লাহ, একজন শেফ পাইছি। ভাই সাব, জি। গ্রামো আছিল নি টাউনো ছাতকর বাড়ি? গ্রামো। গ্রামো। হুরু থাকতে কিতা ডাংগুট্টি খেলছিলা নি? জি, জি, খেলছি। গাইয়া গুট্টি খেলছিলা না সিটকা খেলছিলা, কোনটা? সিটকা। সিটকা কিলা খেলতা রাংগুট্টি, ওটা তো আমরার একটু ভিউয়ার্সরে আপনে বুঝাইয়া দেউক্কা। আমারে বুঝউক্কা, ভিউয়ার্সে দেখউক্কা। ইটা কিনো মানে ওলান বাড়ি মারতাম গিয়া উইরা পড়তো, বাদে দৌড় মারি আনতা। অখটাউ। আচ্ছা, ইয়ে যেটা খেলতাম আমরা, গাইয়া যেটা খেলতাম। জি। গাইয়ার হিসাব আপনার জানা আছে নি? না, এগু আমি জানি না। ভিউয়ার্স, গাইয়া কিন্তু এটা খেলতাম, গাইয়া গুট্টি, গাইয়া দুইয়া তিন্না চাইরা পাঞ্জা ছইল মইল খেরেম গুট। ইটা অইলো গিয়া ওলা লইয়া ওলা খেলতাম। জি, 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 জি। ইগু খেলছিলা নি? ও, ওগু খেলছি আমি। আচ্ছা, আর হগু কিলা খেলতা, ও যে বাড়ি দিয়া একটু কইলা? বাড়ি দিয়া তো বাড়ি মারতাম, বাড়ির লগে দৌড়ি যাইতো, বাদে গিয়া দৌড়িয়া গিয়া আনতাম, আইনা মানে ওলান হিসাব মিলাইতা, মানে ওলান গন্তা কিলান আমি ফাউরি লিছি, বাট বাক্কা দিন অই গেছে তো। আচ্ছা। হকলতা ফাউরিলে, ইলা ফাউরিছইন নি যে ও গাইয়া বা খেরেম গুট মারতে গিয়া কেউর কপাল ফাটাইছলা নি বাদাম দিয়া? যে ইটা অইছে সামথিং, ইটা তো আর ছোট থাকতে দুষ্টুমি করছি, সবে মিল্লা, বাড়ি অইছে, মাইর অইছে, দরবার অইছে। খেলিয়া ওলা গাইয়া মারিয়া? না, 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 ইলান অইছে না। বাট এমনে আখিন ইয়ে করছি আখিন। আপনারা কেরা কেরার স্মৃতি আছে যে আগে আমরা ডাংগুট্টি খেলতে গিয়া গুট্টির হিটে গিয়া কেউরের কপাল ফাটছে, ইলা যদি কেউ ফাটাইয়া থাকইন, আর হউ যে ছোটবেলা যে মানুষটার কপাল ফাটাইছলা, তার লগে যোগাযোগ অর কিনা, না অইলে কিন্তু আপনারা যোগাযোগটাও করইন যেন, বুলে রে বা, হুরু থাকতে খেলিয়া তোর কপাল ফাটাইলছিলাম। থুড়া লন্ডন থাকি সালামি উলামি দেইন যেন। আমি কিন্তু বাক্কা ওলা কয়জনর ফাটাইলিছলাম হুরু থাকতে খেলতে গিয়া। হাসি হাসি জ্যোৎস্নায় আমায় ফাঁকি দিয়েছে। ঠিক আছে? তুমি জ্যোৎস্না হেতা দিয়েছিলে কথা, তোমারে না দেখলে আমার প্রাণে লাগে বেতা। আমরা কিন্তু হোয়াইটচ্যাপেলর খুব পরিচিত ফেস মিস্টার ধন মিয়া লন্ডনীর কাছে আজকে আইলাম আজাইরা ফেসাল লইয়া। ধন ভাই, কিতা কররায়? আলহামদুলিল্লাহ, ভালা আছি। আপনে কিতা কররা? আপনার দেশর বাড়ি বিশ্বনাথ কোন এলাকাত? বিশ্বনাথ দশঘর ইউনিয়ন, রায়খাইল। ইনো দশঘর নাম অইছিল কিলা? 10টা ঘর আছিল না আরো বেশি ঘর আছিল আগর? না, দশঘর থইয়াউ আইছলাম, অখন বুত অই গেছে গি ঘর। বেচারা আরো ক্লেভার। আচ্ছা, দশঘর, 20 ঘর, ইতা কয়েকটা এলাকা আপনারার ইতাত। ই ঘরগুলান্তর উপরে কেনে নামটা আইলো? আমরা তো ওটার উপরে ভিত্তি করি, বাংলাদেশো তো সব জাগাত অমলু। খালি ইতা নায় তো। আপনে দেখউক্কা চিন্তা করি আর যে বাংলাদেশর মাঝে কত জাগার মাঝে কত জাতর নাম আছে। এখন দশঘর, আটঘর, নয়ঘর, ইতা পড়লো যেনে, ইতা এমনে পড়ছে না তো, ঘর দিয়া উত্তর পড়ছে। আমি এই ব্যাপারে আগুয়াইতাম পারলাম না। ধন ভাই কিন্তু খুব সুন্দর কিন্তু যাইরা গিয়া। আপনার মূল বাড়ি তো মনে হয় চানবরাং। জি না, জি না, জি না, ই কিতা কয়? রায়খাইল। রায়খাইল। জি। আর ধন ভাই, আপনে কত বছর থাকি লন্ডন? ভাই, আর কইও না, আমার তো প্রায় 40 বছর কান্দাত অইয়া আছে। বয়স কত আপনার? আমার তো বয়স 58। আপনে কত বছর আইছলা? আমি তো 17, 17.5 অমল অইবো। অঙ্ক আপনারা মিলাইবা, 58 বয়স আর 40 বছর তাইন লন্ডন, আর 17, 17.5 বছর বয়সো তাইন লন্ডন আইছলা। আচ্ছা, ধন ভাই, আপনে পান খাইন নি? খাই নি মানে? কিল্লি বইল্লা দিলে যে চাই আমি জবরদস্ত খাওয়াত, বাট আমি নিজে বইল্লা খাই না। তে আপনে যখন বারে বারইন, এই সময় কিলা খাইন? তো দোকানো আইয়া কইলে, "ধরো একটা পান", তো তারা বানাইয়া দিলে, বেটিন্তর কাম তো তারাই গিলিছে বলে। মানে পয়সা দিয়া খাইন যেটা আর কি। ও তো বুঝরা না নি আপনে, এত শিক্ষিত মানুষ, ওলা ভাঙ্গিও কওয়া লাগে নি। কুটুম বাড়িত যখন যাইন, কুটুম অকলে কিতা ওলা কিল্লি বনিয়া দেইন নি? তালইর ঘরো বইন আনতে যে বাউকে না পান দেইন ভাই, খাইবার খালি ইচ্ছু অয়। তে তালইর ঘরো বইন অকলরে লইয়া আপনে পান খাইতে বেশি পছন্দ করইন? মা, এরা নি আমরার আপনজন, তারা যদি আমরারে মায়া করে না, আর আমরা যদি তারারে মায়া করে না, তে মায়া কে করতো? আচ্ছা, যদি কুনু মউয়ার হউর বাড়িত যাও, তখন কে বানাইয়া দেইন? ইতা তো খালা আছইন, খালা ঘরো বইনাইন আছইন, খালা ঘরো ভাইয়াইন আছে, তারা আইবো পানদান লইয়া, তারা দিবো, তারা কুটুম বাড়ি গেলে কুটুম অকলে দিবো, আমরা কিতা লইয়া খাইবার লাগি গেলাম না ইতা। ভিউয়ার্স, অরিজিনাল ধন ভাই কিন্তু ধন ভাইর লাখান আনসার দিরা। ধন ভাইরে এখান জিনিস অখন জিকাইমু, দেখি আমরা লন্ডনী সাবর ক্ষমতা কতখান। ধন ভাই, বিয়ার আগে কিতা প্রেম প্রীতি করছিলায় নি? ভাই, কইও না, ইতা অহরহ, অভাব নাই। পয়লা প্রেম স্কুলো করছিলায় না মক্তবো করছিলায়? পয়লা প্রেম স্কুলো। কোন ক্লাসো থাকতে? আচ্ছা, আমি বুঝলাম না, আপনে অততা যে জিকাইন, আমি তো সারা ডিটেইলে লাগে কওয়া লাগবো। আমার ই প্রোগ্রামর নাম অইলো ভিউয়ার্স আজাইরা ফেসাল। তান্ডার একটু বুঝাইয়া দিতাম অইবো, ই প্রোগ্রামর নাম অইলো আজাইরা ফেসাল। ফেসাল যদি আপনার বালা না লাগলে আপনে কইবা যে, "ভাই, আমি ফেসাল বালা পাই না।" আমি মূলত প্রোগ্রামটা লইয়া আইছি আপনার লগে ফেসাল করতাম। আপনে হুরুতাতে হাফ প্যান্ট ফিনতা না লুঙ্গি ফিনতা? ভাই, আর কইও না, লেমটি ফিনতাম। গামছা না ধুতি? ভাই, গামছাও নাই, ধুতিও নাই, লেমটি বুঝো না নি? তেনা এখান রে, ও মাঝখানোর মাঝে কোমরো তাগা বান্ধিয়ার, ওবায় এক পিছার, ওবায় এক মাথার, ওবায় এক মাথার দিয়া বানতাম, শেষ। আপনে হুরু থাকতে ও ধন নামে পরিচিত এলাকাত আছলা না কুনু নামে? না, না, ও এক নাম, ও আর কিতা? নাম কিতা 42টা, নাম কিতা শুন না কিতা, 42টার নাম রাখতাম। আচ্ছা, আপনে হুরু থাকতে কিতা লেবু, মুলা, ইতা কিছু চুরি করছিলা নি বেচরা থাকি? ইতা অহরহ চুরি করিয়া বেচিছি। তে একটু আগে কইলা আমি কিতা চুর নি? আমি তো আপনারে চুর কইছি না, আপনে তো প্রমাণ বাকি রাখলা নি তে। ইটা তো নিজর বা, নিজর জিনিস চুরি করা লাগে নি? দোস্ত ভাই, আপনে নিজে তো ধরা দিলাইলা, এখন আপনে চুর আছলা হুরু থাকতে। কিলা? আপনে অনো তুমি আমারে কইলা কুনু সময় বেচি নি, তে ইতা কইতাম না নি? হাছা কথা। আচ্ছা, আপনারে এখন জিগাইরাম, আপনার এখন কুটুম্বর থাকিয়া মিষ্টি মাষ্টি লইয়া আত্মীয় স্বজন ঘরো আইতা, ই সময় কিতা ফাঁকে দিয়া মাঝে মাঝে লুকাইয়া? না, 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 ইতা লুকাইয়া খাইতা কেনে? ইতা এমনেও তারা খাবায়। আচ্ছা, দন ভাই, সর্বশেষ প্রশ্ন, হুরু থাকতে কিতা আপনে বাংলা ছবি দেখতা না হিন্দি ছবি দেখতা? বাংলা ছবি, বাংলার মানুষ তে বাংলা দেখবো না, তে হিন্দি দেখতাম না। ইটা কুন কথা? পয়লা ছবি লালকুঠিত দেখছিলা না রংমহলো দেখছিলা? বা ই সময় সিনেমা হলর অভাব আছিল না। কুনটা দেখছিলা জীবনর পয়লা ছবি? ও তো মারিলিছো ফরানে, বড় জটিল প্রশ্ন করছো। বেদের মেয়ে জোছনা কুন সময় দেখছিলা? কত বছর বয়স? বেদের মেয়ে জোছনা যে সময় অইছে, ই সময় আমি ওদেশ আইছি। আমি ডিভিডি দেখছি ওদেশো। বেদের মেয়ে জোছনাত কে অভিনয় করছিলা, রাজ্জাকে না ইলিয়াস কাঞ্চনে? না, না, ইলিয়াস কাঞ্চন মনে হয়। নায়িকা কে আছলা, শাবানা না অঞ্জু ঘোষ? অঞ্জু। বেদের মেয়ে জোছনার একটা গান হুনাইবা নি আমরা ভিউয়ার্সরে? বেদের মেয়ে জোছনায় আমায় কথা দিয়েছে, হাসি হাসি জোছনায় আমায় ফাঁকি দিয়েছে। ঠিক আছে? তুমি জোছনা হেতা দিয়েছিলে কথা, তোমারে না দেখলে আমার প্রাণে লাগে ব্যথা। শাবাশ। ভিউয়ার্স, খুব বেশি বেশি লাইক কমেন্ট দিবা। আজাইরা ফেসাল যত বেশি আপনারা শেয়ার দিবা, লাইক দিবা, কমেন্ট দিবা, এই প্রোগ্রাম নিয়মিত লন্ডন কেনে, দেশে বিদেশে সব জায়গাত রেগুলার আপনারারে দিমু। প্রোগ্রামর নাম অইলো আজাইরা ফেসাল। হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। আমি কামরুল রাসেল, নিয়মিত প্রোগ্রাম আজাইরা ফেসাল নিয়া কিন্তু আইলাম আজকে আমরার একজন কমিউনিটির সিনিয়র বড় ভাইর কাছে। তান বাড়ি আবার সুনামগঞ্জ। আমি একটু সুনামগঞ্জর আজকে খবর লইতাম কিছুটা ভাইর কাছ থাকি। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ধন্যবাদ ভাই। আপনার নাম কিতা? আমার নাম মোহাম্মদ সানাওর আলী কয়েস। সানাওর আলী কয়েস ভাই, কত বছর আগে এই দেশো আইছইন আমরা একটু জানতাম চাইমু, এবং কিলা আইছলা? আমি ভাই 91-ও আইছলাম, ভিজিটে আইছলাম এই দেশো। ওকে, তাইলে ই ব্যাপারে রেসিডেন্ট লাইন নিয়া আমি আর আগুয়াইরাম না। তো মোটামুটি বিয়া শাদী ও দেশো করছিলা নি, সানাওর ভাই, না দেশো করছিলা? ও দেশো, লন্ডন আওয়ার পরও আমি বিয়া শাদী করছি। আলহামদুলিল্লাহ। সেটা আবার আপনারা অন্যভাবে নিবা না, এটা আমি একটু জানতে চাইছি, এই পর্যন্তই। আচ্ছা ভাই, আপনে যখন লন্ডন আইন সানাওর ভাই, আপনে কত বছর বয়স আইছলা? আমি লন্ডন আইছলাম, আমার বয়স এই সময় খুব সম্ভব 25। 25 বছর বয়সো আইলে আপনে ইনশাল্লাহ অনেক কিছু জানইন। সানাওর ভাই, আমরা অনেক সময় প্লেটর অনেক জিনিস, পিরিচর অনেক জিনিস আমরা আত ছাড়া কিচ্ছু দি তুলিয়া খাই, ইটার নাম কিতা সিলেটি ভাষায়? কনফিউজও পড়ি গেলাম আমি। কনফিউজও? আচ্ছা, চামচ কইন সবে। এই চামচর আদি নাম কিতা? আমরার ভিউয়ার্সরে কউক্কা চাই, সিলেটি ভাষায় আদি নাম চামচরে কিতা কওয়া অয়? ও তো আমি কইরাম, ছিপ দি খাই আমরা। ছিপ দি খাই? অয়, অয়, ছিপ দি খাই। আমরা গ্রামীণ ভাষায় ছিপ কইন। এখনো গ্রামর অনেক মাইনষে চামচ, অনেকে চামচর সাথে অনেক মানুষ জনায়, ছিপও কয়। ওকে। আচ্ছা, আমি আরো একটা জিনিস জানতাম চাইরাম, আপনার এলাকাত আগে হুরু থাকতে আপনে কিতা বাটি ডাকতা না খট্টা ডাকতা বাটিরে? বাটিরে আমরা খট্টা কইতাম। এখনো গ্রাম অঞ্চলর মানুষ খট্টা কয়। ভিউয়ার্স, এখন কিন্তু আমরা সবে বেশিরভাগ বাটি শিখিলিছি, কিন্তু আসলে সিলেটি ভাষায় কিন্তু আগর আমলো বা এখনো গ্রামো খট্টা, খট্টাত লইয়া ছিপ দি খাওয়া, বুঝছইন নি? খট্টাত লইয়া ছিপ দি খাওয়া। খাওয়ার মধ্যে একটা একবারে গ্রামীণ যে আমার আলাদা একটা অনুভূতি আছে, এই জিনিসটা আছে। খট্টা থাকি আমরা ছিপ দি খাইতাম, আর অখন আমরা বাটি থাকিয়া চামচ দি খাইরাম। ব্যাপারটা যেমন একটু আর্টিফিশিয়াল অই যায়, ইটা কৃত্রিমভাবে অই যায়। আর আগে যে আমরা কইতাম খট্টা থাকিয়া ছিপ দি খাইরাম, ই খাওয়ার মাঝে ই যে অনুভূতিটা আছে, ইটা যেমন ডিফারেন্ট, একবারে গ্রামীণভাবে আমরা খাইতাম। সানাওর ভাই, খরই ভাজা খাইছইন নি ছোটবেলা? খাইছি, খরই ভাজা খাইছি। খরইটা কিলা খাইতা সাধারণত? কয়টা নিয়মে খাইতা খরই ভাজাটা, একটু কইবা? খরই ভাজা তো আমরা দাঁত দিয়া যখন ইটা ক্রিস্পি থাকতো, দাঁত দিয়া যখন খাইতাম, ইটা উড়ুড়ি ডাকতো। উড়ুড়ি ডাকতো। ভিউয়ার্স, খরই ভাজা উড়ুড়ি। এই যে খরই ভাজাটা, আপনে কয়টা সিস্টেমে খাইতা? আস্তা খাইতা নি না আরো কিলা কিলা খাইতা? চা দি খাইতা না কিলা খাইতা, একটু কইন না। খরই ভাজা বিভিন্নভাবে খাওয়া যাইতো। ওই মাঝে মধ্যে ইটার লগে গুড় মিক্স করিয়াও খাওয়া যাইতো, আরো স্বাদ মিলতো। এরপর ইটা আতো নিয়াও মাঝে মধ্যে মনে করুক্কা মুঠ করিয়াও খরই ভাজা আমরা খাইতাম, মুঠ করিয়া, মানে আতর মুষ্টিরে ওরকম করিয়া। সানোয়ার ভাই, এই প্রশ্নটা রইল আপনার কাছে, মক্তব থাকি যখন আইতা, সকালে তো মক্তবো যাইতা, মক্তব থাকি আইয়া পয়লা নাস্তা কিতা দি করতা ঘরো হুরু থাকতে? ভাই, যে সময় আরবি পড়াত সকালে যাইতাম, ওটারেও আপনে মক্তব কইরা। আমরা আরবি পড়াত যাইতাম, মক্তব থাকি আইতাম। আগে গ্রামর বিভিন্ন সময় মানুষে অনেক সময় কেউ কেউ বিরান ভাত খাইতো, কেউ কেউ পানি ভাত খাইতো, কেউ কেউ আপনার চা বিস্কিট খাইতো। তবে আমরা যে পরিবেশে বড় অইছি, আপনারে আমি কইলাই, আমার মায়ও টিচার আছলা, আমরা যে পরিবেশে বড় অইছি, আমরা আইয়া চা বিস্কিট খাইতাম, উগলি বিস্কিট খাইতাম, উগলি বিস্কিট এবং চা আমরা খাইতাম। চা বিস্কিট খাইয়াউ আমরা পরে যাইতাম, পরে আইয়া ভাত খাইতাম আবার 10টায় 10টায়, খাইয়া তো স্কুলো যাইতাম 9টা 10টায়। আমরার অউ আরক ভাইর লগে কিছু মাতিলাই চাইন। ওর ভাই, ভাই, আসসালামু আলাইকুম। আপনার পুরা নাম কিতা? আমার পুরা নাম মোহাম্মদ ইকবাল হোসেন। ইকবাল ভাইর লগে থুড়াতা মাতিলাই এখন আমরা। ইকবাল ভাই, আজাইরা ফেসাল ই প্রোগ্রামর নাম, থুড়া ফেসাল করতাম চাইরাম। আপনে মক্তব থাকি আইয়া কুনু সময় সকালে খড়ইর গুড়া দিয়া চা দি লাড়িয়া খাইছইন নি? খড়ই দি চা দি আমরা ভিজাইয়া চামচ, চিপ দি লইয়া আমরা খাইছি। ভিউয়ার্স, আপনারা যারা দেখরা, কয়জনর এই স্মৃতি আছে যে আগর আমলো যখন, আগর আমল না, ইটা তো এরে দিন আমরার বুঝ অওয়ার পরেও, এরে দিন আমরার বুঝ অওয়ার পরেও আমরা মক্তব থাকি আইয়া কিন্তু অনেক সময় গুড়া খড়ই, মানে ফাটাত পিষিয়া কিন্তু গুড়া করা অইতো। এই খড়ই কিন্তু চার মাঝে দিয়া লুলাইয়া ভিজাইয়া কিন্তু আমরা খাইতাম। জাউদি খাটল খাইতা নি হুরু থাকতে? জাউদি খাটল। খাইছইন নি কুনু সময়? খাটল দি আমরা পিঠা দি খাইছি। আপনার গুড়ির দি আমার মা দাদি তারা আপনার গুড়ি দি পিঠা বানাইতা। তে খাটল আনলে আমরার তো খাটল ইতা আনা অইতো। আমরার ভাটি অঞ্চলো ইতা বৈশাখ জ্যৈষ্ঠ মাসো বিরাট বিরাট বড় বড় খাটল আনতা। ধান কাটার পরে আমরার ইটার আমরার খাটল বেশি খাইতাম। তো সকালি সময় খাটল দি আর পিঠা দি, পিঠা কি রুটি বানাইয়া আমরা খাইছি। যাই হোক, ছাতকর ভাই তান তান এলাকাত কিন্তু পিঠা দি বেশিরভাগ খাওয়া অইতো খাটল। কিন্তু আমি এও দেখছি, আমি তো বিভিন্ন ডিস্ট্রিক্টো কম বেশ আত্মীয় স্বজনর বাড়ি কউক্কা, বন্ধু বান্ধবর বাড়ি কউক্কা আমি গেছি, কিন্তু খাটল দি অনেক সময় জাউ দিও খাওয়া অইতো। কারা কারা আপনারা জাউ দি খাটল খাইছলা আগর আমলো বা অউ এরে দিন বা অখনো কেরা কেরা আপনারা জাউ দি খাটল খাইন, আমার কমেন্টো লেখবা। এছাড়া আপনারা ভাত দিয়া কেরা খাটল খাইন, তাও কিন্তু কমেন্টো লেখবা। আপনারার মাঝে কেউ কুনু সময় ভাত দি খাটল খাইছইন নি? জি, আমি তো সবসময় আমরা খাটল ভাত দি খাইছইন। সিলেটর মানুষ, বিশেষ করি আমরা সিলেটর মানুষ, খাটল আমরা শাহী খানি। খাটল? খাটল শাহী খানি। ইটা অইলো গি আমরা ওই যে নি নারীগত, বুঝছো নি? সুনামগঞ্জ ভাটি অঞ্চলর মানুষর, বুঝছো নি? খাটল, ধান, গুলাভরা ধান, ইটা অইলো গি আমরার অইলো গি মেইন টার্গেটও থাকে সবসময়, যে ইটা আমরা থাকতো। ইটা থাকলে আমরা মনে করি আমরা শের। গুলাভরা ধান আর পুকুর ভরা মাছের দেশ অইলো গিয়া বাংলাদেশ। তো এর মাঝে কিন্তু আজকে কিন্তু আমার ভাইয়ে আরোকটা জিনিস অ্যাড করলা যে হাওর বাওর অঞ্চল কিন্তু গুলাভরা ধান, পাশাপাশি বাওয়াইয়া খাটলটা, এই বাওয়াইয়া খাটল কিন্তু এই উজানো নখ অঞ্চলেও কিন্তু অয় না, সেটা কিন্তু বিশাল বড় বড় খাটল। বাওয়াইয়া খাটল কিন্তু অ্যাকচুয়ালি আইজ পর্যন্ত আমারও খাওয়া অইছে না, আর কিতা কইতাম আপনারারে। বাওয়াইয়া খাটলর টেস্ট কিন্তু খুব অসাধারণ, যে মোটা মোটা খাটল আপনারা দেখইন। ভাই সাহেব, আপনার দেশর বাড়ি কই? আমার বাড়ি ছাতক। আপনেও ছাতক? জি। গুড। আপনে কত বছর অইছে এই দেশো আইছইন? আমার প্রায় 23 বছর অই গেছে। 23 বছর। পয়লা যখন আপনে আইন এই দেশো, পয়লা মানে বিমানে আইছলেন না অন্য কুনু প্লেনে আইছলা? জি না, বিমানেউ আইছি। বিমানে কিতার লাগি আইলা আপনে অনেক অন্যান্য প্লেন থইয়া? প্লেনো সিট আছিল না এর দায়। বিমানর প্লেন, মানে অন্য বিমানর সিট আছিল না, আর বিমানর সিট পাইছইন এর লাগি। ওই, আইছি। তো তখন কয় ঘন্টায় আইছলা আপনে লন্ডন, মনো আছে নি? ঘন্টা কইতাম পাররাম না, টাইম কইতাম পাররাম। কইছে কত সময়ে? 10টা নি না 12টাত আইয়া পৌঁছিছি। মানে সময় গেছে কত সময়? বিমানর ফ্লাইটও কত সময়? ভিউয়ার্স, এখানে কিন্তু ভাই সাবর ভাই বন্ধু মিলিয়া আড্ডা মাড্ডার মধ্যে আমরা লইরাম, তো এর লাগি অন্য বাতেও কমেন্ট আর আমরা যাইরাম গি অন্য রিদমও। এনিওয়ে, তো আগে যে বিমানে আইছলা, হি সার্ভিস আর অখনকুর সার্ভিসো কুনু পার্থক্য পাইরা নি, আইজ 25 বছর বাদে? সমান সকলতা। সমান? সমান সকলতা। ডিফারেন্ট কিচ্ছু নাই। বরং আগে খানি একে বালা দিত, খুব মজার বাংলাদেশি খানি দিত। আর ইতা অইলো কিতা জানো, সিলেটি খানি দিত আগে। সিলেটর মাইনষে আমরা যেলা খাই নানি গ্রামো, বুঝছো নি? সকলে মিললা, অমলো খাওয়াইতো। অনকু খাওয়াইবা না, অনকু আর্টিফিশিয়াল খানি আইনা প্যাকেটো দেয়, ইতা প্যাকেটো খুলতামও পারি না, খাইতামও পারি না। বিমানালাইন, আপনারা ঠিক অই যাউক্কা, বুঝছইন নি? আপনারারে নিয়া আলোচনা আজকে তুলরাম না, নেক্সট এজেন্ডা থাকবো বিমানালাইন লইয়া, বুঝছইন নি? ভিউয়ার্স, আজকে কিন্তু বাক্কা সময় আমরা অই গেল। আমরার ভিডিও যদি বালা লাগে, like, comment, share দিবা। আমি বারে বারে আপনারারে কই, আপনারার লাইক, কমেন্ট, শেয়ারর মাঝে আমার লক্ষ্মী বিরাজ করে। এত বেশি লক্ষ্মী একটা, যত বেশি লাইক, কমেন্ট দিবা, শেয়ার করবা, অত বেশি আজাইরা ফেসাল নিয়মিত দেখবা। Thank you, আসসালামু আলাইকুম।